네, 2025년 세시봉 7980 대박나신 한 해 되시길 바라면서 문학을 띄워드리겠습니다. 모닥불 피워놓고 마주 앉아서 우리들의 이야기를 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 것 하다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 네, 우리들은 모닥불처럼 항상 피어있는 멋진 열정이 같이 살아있으면 좋겠습니다. 2025년 새해를 밟고 우리 멋진 세시봉에서 여러분 함께 하시면서 희망을 나누시기 바라겠습니다. 사랑합니다. 그 순간까지 우리들의 이야기는 끝